ఒకప్పుడు ఒక చిన్న గ్రామంలో చాలా మ్యాజిక్ జరిగింది. అక్కడ సాధారణ వానలు పడవు. ఆ గ్రామం ఆకాశం చాలా ప్రత్యేకం. అక్కడ మేఘాలు నీరును కురిపించవు. అవి చాక్లెట్లు, జెల్లీ బీన్స్, కొన్నిసార్లు ఐస్ క్రీంలను వర్షంగా కురిపించేవి. ఆ గ్రామంలోని పిల్లలకు అది ప్రపంచంలోనే ఆనందమైన విషయం. మేఘాలు చేరి ఆకాశం నల్లగా మారగానే పిల్లలంతా బయటికి పరిగెత్తేవారు. చేతిలో బకెట్లు, గిన్నెలు, ఆట బొమ్మలు పట్టుకొని వెళ్ళేవారు. వేగంగా రండి, చాక్లెట్ వర్షం మొదలవుతుంది అని అరిచేవారు. మొత్తం వీధి నవ్వులతో నిండిపోయేది. కొందరి చేతుల్లో చాక్లెట్ బుట్టలు పట్టుకుంటే మరికొందరు జెల్లీ బీన్స్ జోబులో వేసుకునేవారు. ఇంకొందరు ఐస్ క్రీమ్ని నేరుగా నోట్లో వేసుకునేవారు. కానీ ఓ రోజు వింత జరిగింది. మేఘాలు చాలా భారంగా మరీ నల్లగా మారాయి. ఒక్కసారిగా పెద్ద శబ్దంతో గట్టిగా చాక్లెట్ వర్షం మొదలైంది. మొదట పిల్లలు చాలా సంతోషపడ్డారు. చుట్టూ చాక్లెట్లు, ఐస్ క్రీంలు. వారు ఆడారు, తిన్నారు, నవ్వారు. కానీ వాన ఆగలేదు. కురుస్తూనే ఉండడంతో మొత్తం గ్రామం చాక్లెట్తో మునిగిపోయింది. ఇళ్ళు జారిపోయాయి, వీధులు ముద్దలుగా మారిపోయాయి, చెట్లు కూడా చక్కెర బరువుతో వంగిపోయాయి. హో నో అని పిల్లలు అరిచారు. ఇప్పుడు ఏం చేద్దాం అని అన్నారు. వారిలో మొదట సరదాగా అనిపించిన వాన ఇప్పుడు సమస్యగా మారింది. జంతువులు కూడా ఎక్కువ మిఠాయిలు తిని అనారోగ్యంగా మారాయి. అప్పుడు పిల్లల్లో చాలా తెలివైన చిన్నాను ఇలా అనింది, మనమంతా కలిసి పనిచేద్దాం. చాలా తీపి కూడా సమస్య అవుతుంది. మన గ్రామం మళ్ళీ శుభ్రం చేసుకుందాం. మొదట అందరికీ అసాధ్యం అనిపించినా పిల్లలంతా ధైర్యంగా పనిలోకి దిగారు. కొందరు చెట్లను నీళ్లతో కడిగారు, ఇంకొందరు వీధుల్ని శుభ్రం చేశారు. మరికొందరు మిగిలిన చాక్లెట్లను పక్షులు, ఎలుకలతో పంచుకున్నారు. సాయంత్రానికి గ్రామం మళ్ళీ ప్రకాశించింది, శుభ్రంగా, అందంగా. సూర్యాస్తమయంలో బంగారు రంగులో మెరిసిన మేఘాలు నవ్వుతూ ఇలా చెప్పాయి, ఇక ముందు మేము తీపి వానను తక్కువగా కురిపిస్తాం, సరదాకు సరిపడ మాత్రమే అని అన్నారు. ఆ రాత్రి పిల్లలంతా ఆకాశం కింద కూర్చొని చిన్న చాక్లెట్లు ముక్కలను తింటూ ఆనందించారు. వాళ్ళల్లో ఒక ముఖ్యమైన విషయం నేర్చుకున్నారు. ఎంత మంచి విషయమైనా ఎక్కువైతే కష్టమవుతుంది, సరైన మోతాదులో ఉంటేనే అది ఆనందాన్ని ఇస్తుంది అని. అప్పటి నుంచి ఆ గ్రామంలో చాక్లెట్ రెయిన్బో పండుగగా మారింది. జీవితం తీపిగా ఆస్వాదించాలి, కానీ ఎల్లప్పుడూ సమతుల్యంగా ఉండాలని గుర్తు చేసే మాయాజలమైన సాంప్రదాయం.